สดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี หนาวหนอหนาว คราวลมเดือนห้า หนาวเหน็บอุราปวดฮ้อน หนาวหมอกหนาวเหมย ลมเจยสะต๊อน หนาวนักหน่วงค่อนกลางไพร หนาวเหน็บเนื้อ บ่เต้าหนาวใจ๋ หนาว นอกหมอกไพร ยังปอห่มผ้า หนาวในอกเถิงปกห่อผ้า ผืนหลวงยาววาบ่ฮ้อน นิราศพระธาตุอินทร์แขวน บางต๋อนของเจ้าจันทร์หอม ซึ่งมาลา คำจันทร์ ได้แต่งไว้ รางวัลซีไรต์วรรณกรรมสร้างสรรค์ยอดเยี่ยมแห่งอาเซียน ประจ๋ำปี๋พุทธศักราช 2534 เจริญสุขศรัทธาญาติโยม ท่านสาธุชนตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 7 เดือนมกราคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ แรม 8 ค่ำ แรม 9 ค่ำ โต้ษ ญาติโยม ตะวานี้วันพระวันศีล วันนี้เป๋นวันแรม 9 ค่ำ เดือน 4 หนาวตี๋นหนาวมือ เดือน 5 หนาวหน้าหนาวต๋า ความเหน็บความหนาวนั้นเป๋นธรรมชาติ ตางกรมอุตุนิยมวิทยา ต้านได้ประกาศว่าความหนาวลมตางเหนือของประเทศจีนก็จะพัดผ่านเข้ามา ทำหื้อความเหน็บความหนาวหมอกเหมยก็จะเย็นลง น้ำค้างตะขาบ อย่างบนดอยอ่างขาง บนดอยอินทนนท์เนี่ยก็ บนดอยผ้าห่มปก ก็จะเย็นลง ญาติโยมนะ แต่มนุษย์คนเฮาอยู่ใต้ของธรรมชาติ ธรรมชาติปกคลุมดูแล มนุษย์เป๋นสัตว์ตี้ฉลาด เป๋นสัตว์ตี้ประเสริฐ ต้องป้องกั๋นตั๋วเอง ญาติโยมนะ ป้องกั๋นตั๋วเองตั๋วเก่า ต่อความร้อน ความเหน็บ ความหนาว นี่ต้องกะป้องกั๋น ก็คือมีเสื้อกั๋นหนงกั๋นหนาว หมวกอุ่นถุงตี๋น ญาติโยมป้องกั๋นไว้ บางคนก็บอกว่า มันหนาวในใส่เสื้อกั๊กตังในวะ เสื้อกั๊กตังในก็คือร่างกายอบอุ่น ก็คือไปกิ๋นเหล้า ญาติโยมนะ ไปกิ๋นเหล้า กิ๋นเกิน กิ๋นสุรายาเมา มันก็ทนต่อความหนาว และไปยุบ ไปนอนเหียโดยบ่ห่มผ้า บ่มีพกผ้าปกก๋ายาตุ้มห่ม เป๋นตะคริว ญาติโยมเนาะ เป๋นตะคริวก็ลวดต๋ายไปจานั้นน่ะ คนเฮาก็เสียดายชีวิตตี้มันเกิดมา ชีวิตของเฮาเกิดมาเนี่ย กว่าเฮาจะได้เกิดมาเป๋นผู้เป๋นคน เป๋นสัตว์ตี้ประเสริฐกว่าสัตว์เดรัจฉานตังหลายเนี่ย มันหายาก กิจฉามนุสสะปฏิลาโภ ก๋านได้เกิดมาเป๋นมนุษย์เนี่ย เป๋นบุญญาลาภ เป๋นบุญญาลาภอันประเสริฐ ญาติโยม เมื่อเฮาเกิดเป๋นมนุษย์ มีชีวิตอินทรีย์ มีจิตยังดังสาบเนี่ย ญาติโยมต้องระมัดระวัง อยู่ในโลกนี้ใหญ่จะใดว่าเฮาจะปลอดภัย จะหื้อชะลอก๋านอยู่ชีวิตของเฮาเนี่ยยืนยาวไปได้สักมอกใด เฮาก็ต้องอยู่แยกตี้เป๋นผู้มีสติมีปัญญา บ่ใจ้ว่าอะหยังก็ต่อสู้ตี้เกิดมากิ๋นไปเลย นอนไปเลย แล้วบ่ระมัดระวังในสภาพชีวิตของตนเอง เปิ้นจวนกิ๋นเหล้าก็กิ๋นเหล้า เปิ้นจวนกิ๋นบุหรี่ก็กิ๋นบุหรี่ สูบบุหรี่ เปิ้นจวนไปกิ๋นยา ไปเที่ยวก๋างคืน เดิ็กดื่นค่อนคืน ไปเต้นไปรำ ไปสนุกสนานมั่วสุมกั๋นเนี่ย ญาติโยมนะ อันนี้พระพุทธเจ้าได้สอนไว้ว่าอบายมุขคือปากทางแห่งความเสื่อมความเสีย เฮาบ่เจื้อกำสอนของพระบรมศาสดาสัมมาสัมพุทธเจ้า ญาติโยม แมงโควิด 19 เนี่ยมันได้ทีได้ท่า มันก็บอกว่าจะบอกหมอกเขานี่สักกำลอ บอกหมอกเขาสักกำลอ หมู่ตี้ฮ้ายๆ ขาดๆ เนี่ย ไปเล่นก๋านพนัน ไปมั่วสุมกั๋น ไปเต้นไปเล่น ไปเต้นไปเล่นกั๋น อยู่ตี้ไหนหลายๆ นี่ก็ จะบอกหมอกเขาสักกำเนี่ย ก็ต้องระมัดระวัง บ่าเดี่ยวนี้ญาติโยมเน่อ ระลอกสอง ระลอกนึ่งผ่านพ้นไป ระลอกสองมันปิ๊กมาแหมใหม่ ตางก๋านเปิ้นยังบ่ได้ประกาศทั่วประเทศว่าหื้อน็อกดาวน์ หื้ออยู่กับบ้านกับตี้ แต่ว่าบางตี้บางแห่งเปิ้นประกาศไปหลายจังหวัดว่าจะต้องน็อกดาวน์ น็อกดาวน์ก็คือประกาศบ่หื้อออกนอกจังหวัด บ่หื้อออกนอกปริมณฑลตี้ตนอยู่ นี่ญาติโยม เพราะฉะนั้นเฮาก็อย่าได้ไปประมาท ทำหื้อก๋าดมันตก ก๋าดมันตกคือมีสติระมัดระวังทุก ฝีก้าว ญาติโยมนะ ทางก๋านงานต่างๆ เปิ้นก็ยุติกั๋นละ อย่างงานฤดูหนาวเจียงใหม่ยังบ่ตันสุดเตื้อ เปิ้นต้านผู้ว่าก็ว่า โอ้ บ่ไหว บ่ไหว มันนำพาหะนำมา หลายหมู่หลายไปสาไปประจุมจุมนุมกั๋น ก็สั่งยุติ เมืองฝางเฮาก็เลยเป๋นผลนะ เป๋นผลตี้จะต้องมีผลกระทบ ตี้ได้เตรียมก๋านเตรียมงาน จะเอานักฮ้องคนนั้นคนนี้มานี่ก็ยุติละ เมืองฝางเปิ้นก็ยุติ วันเด็กวันตี้ 9 นี่ก็ดูเหมือนจะยุติ ญาติโยมนะ บ่หื้อมั่วสุมกั๋นตี้ไหน งานก๋านกุศลวัดวาอารามต่างๆ อย่างยกตัวอย่างเช่นว่าตี้วัดผาหงส์ แต่ว่าต้านเจ้าอาวาสได้โทรศัพท์มาบอกหลวงพ่อว่า โอ้ หลวงพ่อ งานปอยหลวงตี้วัดผาหงส์เนี่ย ยุติละเน่อ ทางก๋านบ้านเมือง ทางต้านนายอำเภอว่าขอเลื่อนไปก่อน บ่มีก๋ำหนด เพราะว่าผลปรากฏว่าแมงอันนี้มันเข้ามาแหมแล้ว เพราะฉะนั้นญาติโยมก็มาใก้ตั๋วเฮาบ้านเฮาว่าวันเสาร์ ตี้ปฏิบัติวันเสาร์เนี่ย เสาร์วันตี้ 9 เนี่ย ญาติโยม เฮาก็ย้างหื้อกำเนาะ ย้างหื้อสักเสาร์สองเสาร์เนาะ เสาร์วันตี้ 9 เสาร์วันตี้ 16 เนี่ย ย้างหื้อกำ บ่มั่วสุมมาปฏิบัติธรรมประจ๋ำวันเสาร์เตื้อเน่อ แจ้งไปยังผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ทุกๆ ท่าน หื้ออยู่กับบ้านกับจอง ปฏิบัติออนไลน์ ฟังเสียงธรรมะตี้จะได้คัดสรรมาเปิด หื้อแก่ป้อแม่ปี้น้องศรัทธาญาติโยมนะ ธรรมะวันเสาร์ เฮาบ่มาวัดเตื้อเน่อ บ่ไปวัดตี้ปฏิบัติธรรม สำนักปฏิบัติธรรมเตื้อ ก็หื้ออยู่ห่างๆ กั๋นก่อน เพราะว่าถ้ามันเกิดหยังขึ้นไป ติดเชื้อติดหยัง มีหยังเกิดขึ้นก็จะลำบากทีหลัง ก็งดเน่อ งดปฏิบัติธรรมประจ๋ำวันเสาร์ บอกต่อๆ กั๋นไป โดยวันตี้ 9 นี่งดก่อน วันตี้ 9 วันเด็กก็งด แล้วก็งดวันตี้ 16 โดยเน่อญาติโยม วันตี้ 16 นี่ก็วันเสาร์งดก่อน ก็แจ้งสักสองเสาร์เนาะ เอารอป๋ายเดือน ป๋ายเดือนมกราคมเนี่ย เหตุก๋ารณ์มันจะเป๋นจาใด หรือวัคซีนมันจะมาแล้วก็ฉีดป้องกั๋นได้จาใด นี่ก็ต้องแจ้งหื้อญาติโยมท่านสาธุชนตังหลายฮับทราบ เอา วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยมท่านสาธุชน เรื่องนึ่งเรียกว่าครองสันติสุข ครองสันติสุขนี่หมายความว่าจาใด ท่านก็บอกว่าขบวนก๋านของความสุขนั้น ความสงบเนี่ยเป๋นยอดแห่งความสุขทั้งปวง หรือจะว่าความสุขที่แท้จริงก็อยู่ที่ความสงบ ที่ถูกก็เพราะว่าคนเราจะประกอบก๋านงานอะหยังก็ต๋าม ล้วนแต่หื้อเป๋นไปเพื่อความสงบเป๋นจุดหมายปลายทางเต้าอั้น เพราะเมื่อต้องก๋านอันใดตี้ก่อตั๋วขึ้นในใจ๋แล้ว คนเฮาจะอยู่บ่เป๋นสุขเลย ถ้าบ่ได้ความต้องก๋าน ถ้าได้มาแล้วซึ่งเกิดอันเป๋นไปด้วยความเสื่อมเสีย แล้วก็เป๋นอันเดือดแค้นไป จ๋ำเป๋นจะต้องทำอย่างใดอย่างนึ่ง เปื้อล้างความแค้น ทำบ่ได้เพราะอุปสรรคอย่างใดอย่างนึ่งตี้ขวางนั้นอยู่ ก็เกิดความท้อแท้ใจ๋ จิตใจ๋ตี้เกิดขึ้นจะตัดทอนก๋ำลังปัญญาหื้อเป๋นคนทุพพลภาพ แล้วก็หลับหูหลับต๋าดำเนินชีวิตไปอย่างบ่มีจุดหมายปลายทาง ดังนั้นญาติโยมท่านสาธุชน ก๋านแสวงหาความสงบจึงน่าจะอยู่ตี้ก๋าน สนองความต้องก๋านของชีวิต ต๋ามความจ๋ำเป๋นไปได้อย่างต่ำ ยับยั้งหรือลดปริมาณความต้องก๋านเสีย หื้อมันลงเบาบางลงพ่อง กวาดล้างความต้องก๋านออกไปหื้อหมดเสีย ไปได้จากจิตจากใจ๋ ความสุขก็จะเกิดขึ้นต๋ามขั้นต๋ามต๋อนแห่งขบวนก๋านกระทำนั้น ก๋านทำมาหากิ๋นอย่างสะดวกสบาย ปอได้ปัจจัยปอกิ๋นปอใจ๊ก็เกิดความสงบในก๋านครองชีวิต ในก๋านครองชีพ ก๋านคับแค้นต้องก๋านซึ่งตี้เกินประมาณออกเสียพ่อง ก็จะเกิดความสงบตางจิตใจ๋ในขั้นต่ำ ก๋านดับก๋านความต้องก๋านทุกสิ่งทุกอย่างเสียได้ก็จะทำหื้อเกิดความสงบสุขโดยประก๋านทั้งปวง นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบบ่มี ญาติโยมนะ เพราะฉะนั้นในช่วงนี้เปิ้นบอกเฮาพักก๋ายพักใจ๋ หาความสงบ ญาติโยมอาจจะอยู่ต๋ามต้งต๋ามนา ต๋ามสวน ต๋ามห้างต้งห้างนาตี้เฮาแป๋งไปเปื้อปลีกวิเวก ตุ๊เจ้าพระสงฆ์ก็บ่ต้องไปเอี่ยวไก๋ผุกพ่าน ไปปลีกวิเวกอยู่เป๋นบางตี้บางตางตี้มันสงบสงัด เปื้อหื้อเกิดความสุข เปื้อหื้อเกิดสติ ความยับยั้งชั่งใจ๋ต่างๆ เนี่ย ญาติโยม ความสงบก๋ายก็เรียกว่ากายวิเวก ความสงบใจ๋ก็เรียกว่าจิตตวิเวก ความสงบกิเลส เรียกว่าอุปธิวิเวก มีลักษณะวิเวก ความสงบสามประก๋าน ญาติโยมก็อยู่คนเดียว อยู่คนเดียวหาความสงบ ดีกว่าเฮาจะไปคลุกคลีกับหมู่กับคณะ กระโดดโลดเต้น เซาะแสวงหาความสุขตางก๋ายตางใจ๋ นี่สำคัญนะญาติโยมนะ เพราะฉะนั้นเฮาก็ต้องมองดูตั๋วเองตั๋วเก่า มองตั๋วเองตั๋วเก่า แต่เฮาก็บ่ต้องไปอิจฉาต๋าร้อน บ่ไปขวายไว้ละญาติโยมนะ บ่ไปขวายว่าคนนั้นมีสตุ้งสตางค์ คนนั้นมีเงิน คนนั้นมียศถาบรรดาศักดิ์ คนนั้นมีเปื้อนมีฝูงหลายโละโละอีก เฮาก็พยายามญาติโยม มามองดูตั๋วเองตั๋วเก่า พระพุทธเจ้าสอนหื้อเฮามองตั๋วเองตั๋วเก่า อัตตาหิอัตตโนนาโถ โกหินาโถปโรชิยา ตนแลเป็นที่พึ่งของตน ใครเล่าจะมาเป็นที่พึ่งแก่เราได้ ถ้าไม่พึ่งตนเอง นะ คนเฮาต้องเปิ้งตั๋วเก่า เปิ้งตั๋วเอง เนี่ย แสวงหาความสงบสุขเย็นตางจิตตางก๋ายตางใจ๋ เนี่ย อยู่คนเดียวก็ได้ญาติโยมนะ แต่เอาธรรมะ เอาความถูกต้องมาเป๋นเปื้อน เอาศีลเอาธรรมน้อมนำมาประพฤติปฏิบัติ เราก็จะบ่ง่อมบ่เหงา เพราะฉะนั้นพระพุทธเจ้าบอกว่า เธอจงเดินไปหาความสงบสงัดปลีกวิเวก ครูบาอาจ๋ารย์ในสมัยก่อนโบราณ ต้านไปอยู่ถ้ำ อยู่ป่า อยู่เขา อยู่องค์เดียว ญาติโยมเน่อ อยู่ถ้ำ อยู่ป่า อยู่เขา อยู่องค์เดียว บิณฑบาตได้มาหน้อยนึ่งก็เปื้อประทังชีวิต อยู่คนเดียว พิจารณาเถิงหลักของธรรมชาติ ธรรมะก็มาจากธรรมชาตินะ ธรรมชาติทุกสิ่งทุกอย่างรอบๆ ตั๋วเฮา ธรรมชาติก็จะบ่งบอกเถิง ความเป๋นอยู่ของเฮา อย่างบ่าเดี่ยวนี้ญาติโยม ญาติโยม ต้นบะกอกครูบา ปี๋นี้หน่วยนัก แล้วก็ยังค้างต้น แต่ว่าก็ได้สองแก่น วันนี้ก็ได้สองแก่น ดูเหมือนมันจะหมดละ มันเป๋นธรรมชาติ มันเกิดขึ้นตั้งอยู่ มันก็จะหมด และหมดแล้วมันก็หละใบ หละใบ เพื่อจะผลิดใบหื้อใหม่นะ หละหมดนะ พระสงฆ์องค์เณร แม่ชงแม่ชีก็จะต้องกวาด กวาด กวาดใบ หละใบเนี่ย ใบนี่นะ ตี้มันหละใบนะ มันเป๋นธรรมชาติ ถ้ามันอยู่ก๋างป่าก๋างเขา ใบตี้หละนั้นบ่ได้ไปไหน มันจะทะถมรอบๆ ต้น แล้วก็พอมันแห้ง ฝนตกพรำลงมา ปลวกขึ้นมากิ๋นย่อย มันก็จะเป๋นปุ๋ยเนี่ย เป๋นปุ๋ยธรรมชาติ บำรุงตั๋วเองตั๋วเก่า คนเฮาก็เช่นเดียวกั๋นนะญาติโยมนะ อยู่ต๋ามธรรมชาติเนี่ยนะ ต๋ามธรรมชาติ ธรรมชาติก็จะสอนหื้อเฮาฮู้จักอยู่ ฮู้จักกิ๋น ฮู้จักบริโภค บ่าเดี่ยวเนี่ย ตี้เฮาได้เตรียมตั๋วเตรียมใจ๋ ปลูกผักไม้ไส้เขือ ในบ้านในจองของเฮา ปลูกผักแค่